바다에서 바로 잡아온 꽃게를 지금 삶을 거죠? 예. 그거 도끼를 해야지 않나? 아이 그 뭐 그냥 그거 어디 갔지? 다치려고. 아니 그거 어디 갔지? 뭐야, 꽃게요? 고추래. 도치. 꽃게가 살았나 죽었나? 꽃게. 와, 꽃게. 여기 꽃게 잔뜩 있어요. 아니 뭐 공불에 넣고 찌른다고만 뭐가 응? 그렇겠죠. 양재기 자가 아까 있더라 무슨 양재기 자. 보리야, 네가 꽃게 맛을 알아? 엎어놓고 찌면은 좋아. 어? 네가 꽃게 맛을 알아? 어? 보리야. 할머니들이랑 놀아 그래 이모들이랑. 불 지펴야지. 좋아. 거기 아까 밭통닭강 어디 있더라. 그놈 찢쳐서 엎어놓고 뭐요? 찢쳐서 어디다 얼려놓고 쪄. 어느 거요? 저기 어디 무슨 냄비 뚜껑 같은 게 있더라. 이 안에다 줄 거예요. 그놈 엎어놓고 네. 그러면 좋아. 거기 찐다며. 물 넣어야 되지 않아? 물 넣구나. 물 안 넣네. 물. 예. 물이야. 물이에요? 나 물 아니야. 이미 나쁜데? 그게 아니라 이렇게 솥에 이렇게 저기가 돼 있어. 그냥 놓으면 돼. 자르지 마. 자르지 마. 그냥 하면 돼. 꽃게를 이제 삶아야 돼요. 네. 그게 연기납니다. 그냥 쪄? 네, 고기 그냥 쪄서 먹는데. 내가 물병인가 봐. 그래. 물 안 끓은 다음에 그냥 바로 넣어요? 이야, 죽었나봐. 중심을 잡아야 되구나. 아이고야, 살았다. 아이고. 요새는 숙회가, 배가 다 숙회구나. 이건 안 돼. 어디요? 암캐는 잡으면 안 되잖아요, 그죠? 아니. 이게 암캐예요? 아이고, 부르부르 떠네. 예. 없어도 돼요. 예. 다 누웠네, 배 깔고. 이제 살아가도 파닥파닥 된다. 안 씻었지 오빠? 아까 물에서 거기서 목욕하고 있었잖아. 저기서 거기 수영하고 있더구만. 목욕제기 하고 딱 기다리는데. 한 4kg 돼. 4kg 돼요? 와. 아까 3kg 했어요. 우리 저거 살아있는 게. 그 얼은 것까지. 오빠 안 먹어? 뭐를? 안 먹어. 이거 술 먹어야 돼. 핫들었슈? 이제 불 잠가려야 돼? 닫아야 돼? 응. 조심해. 이런 거 있잖아. 찔렸어? 조심해. 이렇게 누울 때 조심해. 딱 걸려가지고. 저거. 거기 빼쪽이, 그 얇더라니까 거기가 빼쪽인 게 있네. 이게 실타카야. 그거 나는 몰랐는데. 호치께서, 딱 꺼내보니까 거기가 하나 찔려. 호치께서 알처럼 생겼네. 야 후담 닦고 그게 잘 맞은 거냐?
삶아줘야지. 어. 괜찮아요. 뭐가요? 아, 그 정도면 초원에서 얼마나 뭐. 이거 많이 먹으면 안 좋아. 왜요? 한두 마리만 먹어. 근데 아 새우도 있는데 새우는 거기다 구워 먹어야지. 아 구워 먹는다고? 아 철판에 아까 먹었지. 삼겹살. 오, 점심에 있던 거 그거하고 새우 보리 앉아. 보리 앉아. 소주 한 병 먹었잖아. 쟤는 이불에만 앉아. 고급이. 저녁 이불 가져다니네. 몽땅에는 안 앉고 응. 우리들이 방석에 앉지. 쟤도 방석에 앉아. 걔가 지금 솥에서 익어가고 있어요. 걔 지금 꽃게찜 하고 있습니다. 안 앉아. 그리고 할머니가 최고 싫어하는 거는 할머니 이불에 가서 집이 꼭 갖고 다니는데도 할머니 이불에 가서 왜 그래? 귀여움 받으려고. 아 이뻐해달라고. 처음에는 엄청 저기 있는데 화장실 가서 오줌 싸고 그러나 내비서 야 신발 신고 나가 이러거든. 누가 신발 신? 아 보리? 신발을 사줘야지. 근데 신발 입어야지. 이 화장실 가서 오줌 싸. 우리 음. 고모님들하고 고모님하고 큰어머님이 오랜만에 조카들하고 함께 하니까 엄청 좋아하십니다. 여기는 황토방 만들어 놨어요. 아직 좀 덜 마무리 됐는데 이 수석도 좀 있고요.